Hi friends, today unboxing power bank circuit board. Power bank circuit board DC to DC step up. ఇది AliExpress నుండి పర్చేస్ చేసిన అన్నమాట. దీన్ని ఓపెన్ చేసి చూద్దాం. సర్క్యూట్ ప్యాకింగ్ మాత్రం సూపర్. ప్యాకింగ్ సూపర్. కట్ చేద్దాం. ఇది సర్క్యూట్ నేమ్ ZKQC Mini. దిస్ ఈజ్ క్విక్ ఛార్జింగ్ సపోర్ట్ చేస్తుంది. క్విక్ ఛార్జింగ్ సపోర్ట్ చేస్తుంది. ఇండక్టెన్స్ కెపాసిటర్స్ న్యూ మోడల్. దీని ఇన్పుట్ వచ్చేసేమో మనం 32 వోల్ట్స్ వరకు ఇచ్చుకోవచ్చు. మనం ఇన్పుట్ 0 to 32, మ్యాక్సిమం 7 వోల్ట్స్ నుండి స్టార్ట్ అవుతుంది. 7 to 32 వోల్ట్స్ ఇవ్వచ్చు ఇన్పుట్ కెపాసిటీ. అవుట్పుట్ ఏమో క్విక్ ఛార్జింగ్, మామూలుగా 5 వోల్ట్స్ వస్తుంది, 9 వోల్ట్స్, 12 వోల్ట్స్. క్విక్ ఛార్జింగ్ సపోర్ట్ చేస్తుంది. ఆటోమేటిక్ క్విక్ ఛార్జింగ్ సపోర్ట్ అనేది చేస్తుంది. ఒకవేళ మీ మొబైల్ క్విక్ ఛార్జింగ్ సపోర్ట్ చేస్తుంది అనుకోండి, ఇది పెట్టుకుంటే ఆటోమేటిక్ క్విక్ ఛార్జింగ్ అయిపోతుంది. స్పీడ్ అయితే టెస్ట్ చేద్దాం ఒకసారి, వర్క్ చేస్తుందో లేదో. ఇవి రెండు సిరీస్లో కనెక్ట్ చేసిన బ్యాటరీస్ 4 వోల్ట్స్ 8 వోల్ట్స్, టోటల్ 8 వోల్ట్స్. దీన్ని సిరీస్లో కనెక్ట్ చేసిన కాబట్టి చెక్ చేద్దాం. ఇక్కడ మీరు చూడవచ్చు, ఏ ఇన్పుట్ మైనస్, ఏ ఇన్పుట్ ప్లస్, అట్లనే ఇది అవుట్పుట్ మైనస్, అవుట్పుట్ ప్లస్. USB క్విక్ ఛార్జింగ్. ఇది మామూలుగా మనం బ్రాండెడ్ పవర్ బ్యాంక్లలో చూస్తాం. ఇవి బ్రాండెడ్ పవర్ బ్యాంక్లలో ఇలా కనిపిస్తుంది. ఇది సర్క్యూట్ బోర్డ్ అన్నమాట. ఓకే, మనం ఒకసారి టెస్ట్ చేద్దాం ఇది వర్క్ చేస్తుందా లేదా అనేది. ప్లస్ మైనస్, లైట్ గ్లో అవుతుంది. లైట్ ఆఫ్ చేస్తా. ఇప్పుడు చూడవచ్చు, ఇది వర్క్ చేస్తుంది. ఓకే, ఆల్ రైట్.